ঔহান কা চান্সে মি নুখানি পারতু। This is the, sorry, this is the earring. Wow, this is so nice, so nice. And this is the necklace. 11-12 years ago, আমি মনাহিলাংতা যে আমার ল্যাঙ্গুয়েজহানাত কিয়া রক এলা অনা নোয়ারের, কিয়া ব্লুজ এলা অনা নোয়ারের, কিয়া ইডিএমস অনা নোয়ারের, কিয়া র‍্যাপ অনা নোয়ারের, কিয়া হুদ্দালা আধুনিক এলাত স্টাক অইয়া থাইতাং, বা ফোক এলাত কিয়া ফিউশন করানি নোয়ারের। হানতে ঔহানে যেমন 11 ইয়ার্স এগো আমি যেবাকা আমি ব্যান্ডহান স্টার্ট করেছিলাং, আমি উপি যেমন সাথে interesting different kind of story telling, different থিমসলো আমি মনে এলা ইকরলাং আর কি। ঔহানলো এলা কিতা হংকরলাং। হানতে রক মিউজিক ঔহান আমার সোসাইটিহাত এবাকাও it's still considered as a stigma. মানুয়ে যেমন থক্ক অ্যাকসেপ্ট ঔহান করানি হিনপেইতারা। ফইতৌ তোরাং মোর লৌগলো, চাকারতৌ তোরে মোর শব্দলো, চেই মোর চেইলা সাবি বেলেলু। ডাঙর Introduce that I work in Swiggy. So Swiggy is, yeah, one of the leading food delivery company right now. And when I joined in Swiggy, it was only in eight cities, only in eight cities, that is metropolitan cities. Now it is in 600 plus cities. So hope you understand how much it has shown the growth in these 6 years. And when I joined, Swiggy was only 1 year. So 2015 में मैंने join. তো মি হারপাসু মোরে কতিহান মানুয়ে সাপোর্ট করতারা, কতিহান মানুয়ে সাপোর্ট নাও করতারা। তো সাপোর্ট না করতারা উতা এসাদে কিত্তাও নাগই যে উতা দুশমন, এমন কোনো কিত্তাও নাগই আর কি। তো কোনোগো হবা পেইতাই, কোনোগো শাক্তি পেইতাই। তো যেতা হবা পেইতাই উতার কা মাতিয়া মি কাম করিয়া যিতৌগা, আরাকউ তানুরে ইমপ্রেস করানির কা মাতিয়া। বারো মি আরাকউ ট্রাই করতৌ যে যেতাই ট্রোল করতারা বা হবা না পেইতারা বা শাক্তি পেইতারা, মি উতারেও ইমপ্রেস করানির ট্রাই ঔহান করতৌ আর কি, করৌরি। যাতে তানু যাতে মানে হবা পানি, তানু সাপোর্ট ঔহান করানি আর কি। মেসেজতে কিতা অর্থে? নিজর ড্রিমহান যেহান ঔহান পুরা করানি। হানতে ড্রিম ঔহানর পিঠিত দাব দিলে হবা। যেমন ড্রিমহান এবাকা পুরা করানিকা, যেমন ট্রাভেলিং যদি চেয়ার, কোনো অর্থ ড্রিম, হানতে ট্রাভেলিংর কা পয়সা লাগে, পয়সার কা চাকরি আহান লাগে, চাকরির কা এবাকা যেতা স্কুল কলেজে আছি, ঔতারতা লেরিক তামকরানি লাগতই। হানতে এবাকা তানুরতা মেইন মানে লেরিক চানি, আরতা খেয়াল হাবি বাদ দিয়া এবার লেরিক চানি, যদি হবা লেরিক চেইতারা উতাইলে, পরে চাকরি আহান পেইলে, পয়সা আইলে এবাকা তানুর ডিজিটাল মার্কেটিং আর ডিজিটাল মানে রাইটিং এতা পুরা একদম মানে ফ্লরিশ করিয়া আছে, একদম মানে এবাকা আজিকালি ডিজিটাল মিডিয়ার যুগহান। তো মি যে কোম্পানিগত পয়লা করলু, উগো মিডিয়া প্ল্যাটফর্মহানে আছিল, but online media platform. আর এবাকা যেগত আছু, এগো আমারতা টিচার ট্রেনিং ইনস্টিটিউটগো, বাট আমি যেমন different different digital media, digital মার্কেটিংর ক্যাম্পেইনর লগে ব্লগস লিখানি, ইনফোগ্রাফিক্স লিখানি, ভিডিও স্ক্রিপ্টস লিখানি, এতা বহুত জিনিস আছে, উতার যেমন মানে কন্টেন্ট। की लोरी नाहीं फागुन की होली मोहे कुछ दूसरा ना भाए। जब से नैना ये झांके एक धनुर्धर से लागे, तब से बिरहा मोहे सताए रे। रघुकुल मेरी राह निहारे सातों जन्म से जिया, घर मोरे परदेसिया, आओ पधारो पिया। মাতুরি যে আমার, প্লিজ, আমার কস্টিউমস এতা আমার নিয়তা হবা না পেইলেও হবা পানার চেষ্টাহান করিও। কিয়া বুললে, মানে, আমার এহানর যদি আমি যদি ইজ্জত করলে, আমার কস্টিউম এতার যদি আমি যদি ইজ্জত করলে, মানু ইজ্জত করতাই। আমার এহানর নিয়ামপা ভ্যালু দিলে, মানু নিয়ামপা ভ্যালু দিতাই, এহান মি মাতুরি। আর তা নুয়া নুয়া ইয়াং যেতা আইতারা, ডিজাইনার কিতা কিতি বা ডিজাইনার বুলে না, যে কোনো নিহা বালা খানি মেহনত করানি লাগে, মেহনত করিয়া হাদিগর মাঝে এরা দেনা উহান কোনোদিনও না খালকরিও, কিন্তু হিন পেয়াও বালা আগে বাড়ানির চেষ্টাহান করিয়ার। Right now I'm training in waacking. I'm being trained in waacking, and my focus is currently just on waacking because it needs a lot of practice. It doesn't have a lot of foundation steps, as in basic steps, but then, you know, we have to kind of create our own steps and according to the song, according to the music, and so it needs a lot of practice. So my focus is completely on that style, but then I take classes also. I'm associated with the dance academy as well. যেতা অর, মানে যেমন ধর, উৎসব, সাদোয়ার উৎসব কিতাকিতি বা দুর্গা পূজা কিতাকিতি অইলে মি সব সময় অ্যাডভান্স অইয়া মানে পাংলাক অনা থাউরি আর কি। মানে এগই করতই, হৌগই করতই, উহান মি now চাউরি আর কি। সব সময় মি আগবাড়িয়া করানির চেষ্টাহান করুরি। উসাদে আজি বহুত দিন ধরিয়া করতে করতে, পিছেদে মানুয়ে দেখলা মি ফেসবুকে শেয়ার করানি অকরলু। মানে ওতা 2010-ত্ত মি স্টার্ট করেছু অ্যাকচুয়ালি, উবা মোবাইললো মানে ভিডিও করিয়া চ্যানেলগো আপলোড করে। বাট উহান কপিরাইট স্ট্রাইক লাগিয়াতে উহান বন্ধ অইল চ্যানেল উহান। পিছে বারো, পিছে মি বাহিরে গেলু আর কি। বাহিরে গিয়া খানিহান আর্নিং কিতাইতে পয়সা। Give me an image, then I can't delay. I don't wanna imitate like the figure of eight. So I'm walking in the path of the fate. What in the bait? When I'm talking to myself and I don't think about you. You be talking about you, I don't wanna take it on you. She was talking to my eyes and I was trying to deceive, 'cause I'm talking about the fate that I will never get to see. Now that the story's begun. খুতে ফেইচং চাকচা দিল হানতে উন্নতি আর পরিবর্তনর ওয়াহিনং নিকালিস্ত পয়সা থতা তো পিদিদিক জিগো গিদালরে পারা রকত গরম করিয়া দরাই যে এলা নিজে চুমনায়া হুদ্দা আমারে এলা বাদ দে বেলা। কৃষ্ণ মুরারি ধন। আমি যেহান ইউথ, আমার ইউথ এহান, মানে, we are the only one who can make our culture, who can make our traditions, মানে, গজে কাকরে পারতাঙাই। হানতে এহান, মানে, আমার গজে, যেসাদে মাতলু that every জাগাত, মানে, হুদ্দা এলা মাতিয়া নাগই, এলা অক, ডান্স অক, স্পোর্টস অক, মানে, এভরি ফিল্ডর মাঝে এসাদে অইয়া, মানে, टक्कर দেনি লাগতই, that Tanu মাতানি আরি, इसको तो हम कभी भी सेकंड या फिर थर्ड दे ही नहीं सकते, इसको तो हम फर्स्ट, इसे हमें फर्स्ट देना ही पड़ेगा। She has that kind of, or he has that kind of capability to reach the top. উহানে মানে আমি এসাদে প্রিপেয়ার অইয়া এবাকা থানি লাগতই, এসাদে ট্রেন্ড অনি লাগতই, that মানুয়ে আমারে কোনোদিন মানে এসাদে তলে মাতিয়া চা নারকা, that তোমার কালচার এহান হুরকাংহান না, এবাকাও ডেভেলপ নাসি, এহান মানে আমার গজে হানতে, আমার যেহান এবাকা ইউথ আসি, আর তারা মানে আমি বহুত রিকোয়েস্ট করুরি that আমি আমার মানে এবাকা জাতহানরে কাকরে পারতাঙাই, আর তা উহানে এবাকা একদম নিয়ামপারা ট্রাই করানি লাগতই। That was a beautiful. যেবাকা মানু তোমারে, লাইক, নেগেটিভ কিতা একটা মাতলে, ইয়া ফির কিতা একটা অইলে, মিও হারপাসু, লাইক, জবর এফেক্ট করে আমার ব্রেইনগত। মিও, লাইক, কুমা কুমা মানু মোরে মাতলে, লাইক, তোর ডান্সহানে মাটি হবা না অসে, ইয়া ফির করাই না পারতি হান। মোর, মানে, রাতি পেয়া মি খালকরে থাউরি, মি না পারতো পাউরি না কিতা, মি না, লাইক, করাই না পারতো তা না কিতা। কিন্তু উহান খালকরিয়া বারো আমার, like, hard work না করলে তো কিতা লাভ না অইতই। উহান খালকরিয়া, মানে, আমার ব্রেইনহান আমি পুশ করানি কি, এতাই মোরে মাতেসি কি আমার মি করাই না পারতো, হানতে উহান দোহাই লাগতই তানুরে কি মি করাই পারতো। হানতে উহানলো আমি মানে আমার ব্রেইনরে মানে শার্প করিয়া পুশ করাইলা এতা কি, লাইক, মি কিয়া করাই না পারতো তা, লাইক, হাবি করাই পারতা, মি কিয়া করাই না পারতো তা, মি ইনিতে না অইতু নাই, হানতে নেগেটিভ কমেন্টস উতা মানে তোমারে, লাইক, এসারে, লাইক, প্রেশার না করিও, লাইক, যেহান পজিটিভ আছে, উহানি করানি, like, positive mind উহানলো নিয়াম চলাইলা। It's hard, but, like, we all should try our best to be positive every time. That's a wonderful message. Season ইলতাই কিতা, গরাগো হংকরতে তিনগো খুঁটিলো হংকরানি ইয়া করের। আসলে চারিগো খুঁটির প্রয়োজন আছে গরাগো হংকরতে। আমারতা এবাকা তিনগো খুঁটিলো গরাগো হংকরানি ইয়া করের। তা আমার সমাজে তিনগো খুঁটিলো গর অসে। উহানে যায় এলা, নাচা, বারো সাহিত্য। আরাক খুঁটিয়া এবাকা নেই। ঔগরে মজবুত করানিকা বুলিয়া মি জান প্রাণ দিয়া চেষ্টা করুরি, যাতে ঔ খুঁটিগো অক। কিয়া বুলতে ঔগো নাইলেতে চারিগো খুঁটি নাও সুর নাই, গরগো মজবুত না অইতই। হাব্বি কালচারও আছে চারিগো খুঁটি, কিন্তু আমার দেখানে ঔগো মজবুত না অসে। ঔসাদে মানু নেই অসে। হানতে ঔ চারিগো খুঁটি দেয় আমার এ চিত্রকলা। এ চিত্রকলাহানরে যত মজবুত করতাঙাই, এরে সমাজর চারিগো খুঁটি সুইতই দিন উহান, সমাজহান আরতাও ডাঙর অইতই। ঔরকা বুলিয়া মি বহুত চেষ্টা করুরি। কিয়া বুলতে চা? তো এরে ওয়ার্ল্ড কাপ যেবাকা অইল নাই, এরে লাস্ট ওয়ানাত, আমি তো রানার্স আপ অইলাং নাই ওমেন্সে। হানতে উহানর পরে হরমনপ্রীত কৌর, স্পোর্টস এহানতে লিটল তে কিতা চ্যালেঞ্জিং আর নাই। কারণ পুরা কালা অইলু। মানে গাঙে গেলে, যে কালা, যে কালা, যে মাততারা। হানতে কালা গেলা হাবি বাদ দিয়া মনালো, ওটার মাঝে অ্যাচিভমেন্ট আহান, যেমন জব আহান পানা, মোর তা অ্যাচিভমেন্ট আহান অইলে, ওকে যেমন ফিনান্সিয়ালি বাবারাংতো মাগানি না লাগে, নিজর ইচ্ছা মতো যেহান চলে, ইচ্ছা মতো বুলে, মানে ইচ্ছা মতো যেহান আন্ডারে থাকা করাই লাগে, রন করিয়ার আর কি। বক গাড়ি আহান লনা বুললু। Yes, see, yes, please. Giving up is not a, like, option. Like, মিও বহুত লাইফে, আমার লাইফে, as a teenager, আমি বহুত স্ট্রাগল করিয়ার যে, specially as a teenager, ও টাইম ওহান বহুত রাফ থার, teenager and 20s, early 20s, mid 20s, হানতে উবাকা বহুত গিভ আপ করানির, মানে, উসাদে ফিলিং আহের। মিও বহুত লাইফে বহুত কিছু ওই আমি গিভ আপ বহুত জিনিসে করানি মনাসিলু। But you should know that O and উগত কিতা আছে আমি হার নাও পাসি হানতে। উহানর কা আমারতা খানি আহান পেশেন্স থইয়া, we have to work for it. খানি আহান পেশেন্স বারো যেহান মনেয়ার উহানাত ডেডিকেশন খানি আহান দিয়া, নিজরে নিজে মোটিভেট করিয়া খানি আহান পেশেন্স থইয়া করলে, we can achieve what we want in life. Wuhan মানে ফান্ডা হান আর কি, মানে লাগতই, there will be times আমারতা লাগতই, মানে আমি তে লুজার, আমি ফেলিয়ার। কিন্তু ফেলিয়ার এহান যদি নার, উতাইলে আমি উহানর, মানে সাকসেস উহানর টেস্ট উহান হার নাও পেতাম। মি তে লাস্ট ইয়ার আগে মানে মজা হিসাবে লইতারা টিকটক বা রিলস, মানে টাইম পাস বা মানে টাইম স্পেন্ড করি, ফুর্তি করি, উসাদে করলে তে আরামসে বহুত এনজয় করানি য়াকরের, বড় হবা জিনিস আহান। তো মি বারো এরে জিনিস আহানলো খানি সিরিয়াস আর কি, এরে ভিডিও কিতা কিতিলো। ঘরেও কইলা বহুত গালাইলা। সারে সারে মাঝে কিন্তু এবাকা খানি তানু সিরিয়াস আছে জিনিস আহান। হানতে ঠিক, হ্যাঁ। মাত, মাত। হানতে টিকটক তে এবাকাতে নেই, এবাকা ইনস্টাগ্রামে রিলস মাতিয়া চলে। মিউ চাউরি, মিউ স্টার্ট করতৌ মাতিয়া, টাইমই না পাউরি হানতে হাদি আহান বিজি। যেমন হবা আছে হাবি, এই যত ওই মনিতারা করো, কারণ বহুত হবা জিনিস। বহুত এহান one of the important contribution Ahan আছিল, যেহান মোর প্যারেন্টস এ, মানে, being a social activist অনার কাজে আহান দিলা। আর আহান আইলতা, which came from within, মোরাংতো যেহান আহিল, it was that হাবি মাততারা পাকরো, এস্টাবলিশ অই, পিছেদে সমাজর কাম করিও। এহান হাবি মাততারা। বাট মোর কা, it's now or never. এবাকা আমি young and free অসি। মেবি পিছেদে মি সময় কম পেতে পারে। But I will try my best ও সময় আর কন্ট্রিবিউট করানিকা। But for me, it's now or never. এবাকা আমি যেহান করে পারুরি, যদি মোর লিটল কন্ট্রিবিউশন, যদি খানি পাও চেঞ্জ আনে, then, To the lockdown and pandemic that I could arrange all the viewers to share, এহান নিয়ামপারা যত পারলে শেয়ার করো and encourage করো আমার আর্টিস্টরে। হাবি, all the paintings are ready now. And first we will show Rudra Shiva's sketch. That is a lady, a sketch of a lady, which is beautifully done by Rudra Shiva. This is a live sketch within more than 30 minutes, you can say. And it's been brilliant. Thank you so much, Rudra Shiva. Thank you so much. Okay. The next is Shakti Sinha. That is the oil painting of Krishna. Oil painting of Krishna. It's wonderful. See the colors. And he has done, তা আতহানলো করেছেহান, আর তা পেন্সিললো করেছে, and it's amazing. এহান মানে colour combination কিতা কিতি একদম লাইভ পেইন্টিংহান পুরা, জাস্ট 45 মিনিটসর ভিতরে এই যেমন করেছেহান আর কি। More than 30, you can say. এহান বাপ্পি সিনহার উহান চেইক, তা যেহান তার লেংকাগরহান করেছে উহান। লাইভ মানে তা পোর্ট্রেটহান করেছে। উহান তার লেংকাগ মুন্না, তা মডেলগর ডেকি পিঠিত বহেছিল। এন্ড তা উহান চেয়া চেয়া বাপ্পি উহানরে লাইভ করলো আর কি, which is brilliant. It is actually like, it's a brilliant job by Bappi, because it's a very unique thing to do a live sketch within a short span of time is not easy. And এহান করানিহান মানে বহুত বহুত ডাঙর জিনিসহান আর কি।